భయము అనే అంశంపై తెలుగు బైబిల్ క్విజ్. ఈ ప్రశ్నలకు సమాధానాలు క్రింద ఇవ్వబడ్డాయి, సరిచూసుకోండి. మొదటి ప్రశ్న, భయపడవద్దు అని బైబిల్ గ్రంథంలో ఎన్నిసార్లు వ్రాయబడి ఉంది? రెండవ ప్రశ్న, 10,000 మంది నా మీదికి దండెత్తి వచ్చినను నేను భయపడను అని అన్నది ఎవరు? మూడవ ప్రశ్న, ప్రభువును చూస్తూ నీటిపై నడిచిన పేతురు దేనిని చూసి భయపడెను? నాలుగవ ప్రశ్న, యేసును సిలువ వేసినప్పుడు భయపడక చివరి వరకు ఉన్న శిష్యుడు ఎవరు?